카메라 켜니까 경련제 바로 쏘죠. 타이밍 딱 보십시오. 지금 경련제 안 쐈었어요. 지금 제가 10일이에요. 예. 머리통에다 지금 구토제하고 살인가스를 어마어마하게 쏘는데 정신건강복지센터에서 외부 치료라고 화학무기를. 이유가요, 지금 이 컴퓨터가 인터넷이 좀 안 좋아가지고 얼굴에다가 쏘고 머리 여기다가 쏘요. 이유가 뭐냐면은 지금 요 인터넷이 안 돼가지고 제가 요 지금 선을 좀 만졌어요. 인터넷 선을. 예? 인터넷 선을 좀 만지면서 요렇게 하면서 요 커튼에 머리가 이렇게 살짝 닿았어요. 이렇게 커튼에. 그렇다고 여기다가 지금 살인가스하고 구토제 갖다 때려 붙는 거예요. 커튼에 닿았다고 머리에. 또 쏴요 머리에다가. 미친 새끼들, 사이코 새끼들, 나치 새끼들이. 응? 대구 서구 정신건강복지센터. 응? 지금 시간이 5시 10분이에요. 응? 내 이 화학무기 테러범 새끼들이 이거 내가 물어볼 거예요 나중에 왜 이랬는지 국민들한테. 두통제 막 와, 청산가리에 머리통에다 청산가리에 살인가스에 구토제 갖다 때려봐요. 여기다가 여기 딱 커튼 닫은 데다가. 미친 새끼들 이거. 아유, 나치 새끼들 이거. 얼굴에다 때려보고. 아, 미친 새끼들 이거. 숨조차 무식이에요. 숨조차 무식. 두통제 때려보고요. 아, 이 미친 새끼들 이거. 예? 이 화학무기 테러범 새끼들 이거. 살인기 떼강도 새끼들 이거. 예? 국민들의 핸드폰, 가방, 차량에 집집마다 저 화학무기 외부 치료기라고 속여가지고 화학무기 숨겨놓고. 예? 자살과 범죄를 막는다며 코로나 양성 환자 3,400만 명, 무증상 환자 그의 3배, 전국민 구토제 쏴가지고 말 못하게 하려고 구토제 쏘는 거예요. 콧구멍에다가 여기다가 지금 펜타닐 쏘고요. 코로나 양성 환자 3,400만 명, 무증상 환자 그의 3배라고 전국민을 보건복지부에 G코드, F코드를 매겨놓고. 예? 치료와 보호라고 화학무기를 쏘고 있어요 지금 전국민에게. 펜타닐 마약이면서 화학무기 두통제 쏘고 머리통에다 지금 구토제 쏘고 두통제 쏘고 난리가 났어요. 커튼 닿았다고 두통제 쏘고 구토제 쏘는 거예요. 이 미친 새끼들. 살인가스하고 정상가리하고 미친 사이코 새끼들, 정신병자 새끼들이고 눈에다 써요. 전국민을 보건복지부에 코로나 무증상자 양성자로 등록을 해놓고 지금 치료와 보호라고 화학무기를 전부 쏘고 있어요. 국민들이 머리통에다 써요. 말 못하게 하려고. 국민들 핸드폰, 가방, 차량에 숨겨준 게 뭡니까? 외부 치료기라고. 신경작용제. 중학교 때 배웠죠. 예? 화학무기는 신경작용제다. 누구에게 고통을 받는지 죽임을 당하는지 몰라서 이 신경작용제 화학무기를 사용하게 되면 사형이다라고 가르친 겁니다. 그래서 국민들 요 코 양쪽에다 써요. 경련제 쏘고요. 신경계 증상인 것처럼. 신경정신과죠. 신경계 증상인 것처럼 화학무기 쏴가지고 정신질환 코드를 매기는 거예요. 국민들 몰래 개인정보를 습득을 해서 지들이 원격 의료라고 핸드폰, 컴퓨터, 벽투시기로 BCI 장비, 뇌 인터페이스 장비, 생각까지도 있는 장비를 설치해놓고 WHO에서 세계 정신건강복지센터에 BCI 장비를 나눠준 정보 국가 기록을 제가 저희 정반시 홈페이지에 올렸죠. 그래놓고 개인정보를 코로나 무증상자들 어떻게 표본조사라고 해서 어떻게 수집을 했느냐. 고혈압, 당뇨, 수면제 처방자, 고혈압, 당뇨, 만성질환자, 암 환자, 수술 환자, 모든 질병 환자를 코로나 무증상이다, 코로나 때문에 오는 질병이다 해서
그들의 정보를 수집하고 감시하고 통제하고 제재해야만이 코로나를 막을 수 있다. 전 세계로 먼저서 사회 안전을 지킬 수 있다. 그래서 이거 사회 안전을 위한다는 명분으로 비상사태, 계엄령, 경비계엄령이죠. 예? 전시에 발령하는 계엄령은 일반 계엄령이고, 전시에 준하는 자연재해 시 발령하는 것은 경비계엄령입니다. 정신건강복지법이 문재인 대통령이 시청, 구청, 경찰, 법원, 언론, 모든 시민들까지도 정신건강복지센터장에게 교육받고 비밀로 해라. 이게 계엄령이에요. 경비계엄령. 자연재해 시 이 자연재해를 총괄하는 정신건강복지센터를 계엄사령관으로 하는 국가의 모든 정권을 넘겨주는 사회 안전을 지키라고. 경비계엄령은 계엄령은 불법이에요. 그거는 비밀로 하라. 이 경비계엄령은 법안은 이 정신건강복지법 담배 한 대 핍게요. 막 기억상실죄하고 구토죄하고 막 얼굴에다 펜타를 이빨 갖다 때려봐요. 이 경비계엄령은 계엄령은 국민 비밀로 하라. 이게 포함이 돼 있죠. 이 비밀로 하라는 건 중학교 때 우리가 배웠습니다. 초등학교, 중학교 때 국가가 비밀로 하라는 거 하지 말아라. 국민들의 민주주의와 주권을, 생명권을 파괴하는 전체주의다. 나치나 공산당이 하던 사회주의 전체주의다. 이렇게 가르쳤습니다. 근데 지금 화학무기를 정신건강복지센터가 방역이라고, 자신들의 정신의료인들이 자신들이 코로나로 무증상으로 질병으로 국민들이 아프면 치료를 하고 살려야 되는데 그것을 사회 안전을 지킨다고 국민들을 코로나 그 숙주로 삼아가지고 외부 치료, 화학무기하고 심리치료, 집단 괴롭힘이죠. 나치즘. 고립시켜서 화학무기 쏘고, 우울증 환자는 자택에 해를 갈 수 있으니 사회생활을 하게 하면 안 된다. 게이트 키퍼요. 그래가지고 못 나오게 문을 막고, 나가면 화학무기 쏘고, 집단으로 괴롭히고, 직장에서 따돌림, 성추행하고, 학교에서 학폭으로 죽이고, 집단으로 괴롭히고, 심리치료라고 화학무기 쏘는 거예요. 그래서 자살시키고, 층간소음, 학폭사건, 칼부림 사건, 방화 사건, 차량 급발진 사고 사건, 우울증으로 자살했다고 죽었다고 20, 30대 일어나는 자살 사건, 어린이 영유아들한테는 간호사 시켜가지고, 보건복지부 소속이죠. 주사 40배 잘못 놓쳐가면서 일부러 놔놓고 실수로 놓쳐가면서 방역이라고 죽이는 거죠. 감염병 예방법, 정신건강복지법, 안락사법을 이용해서. 그 다음 머리통에도 어마어마했습니다. 경련제 쏘고, 경련제 쏘는데 경련을 경련을 확 할 정도의 힘조차 없어요. 청산가리를 같이 쏘기 때문에. 청산가리 쏴서 이렇게 푹 꺼지는 거예요. 눈에다가 청산가리 쏴요. 눈에다. 그 다음에 이제 8, 9, 10 나이 이상의 아이들은 학폭으로, 초등학교, 중학교, 고등학교 대학생들은 학폭으로 사회 안전을 지킨다고, 우울증 치료를 하고, 친구들에게 교사가 시켜서. 이 경비계엄령은 의료인들, 교사, 경찰, 군인, 공무원들은 끝까지 비밀로 하고, 무덤까지 비밀로 가지고 가고, 국가의 정책으로 이것을 하게 돼 있어요. 이것을 안 하면 처벌을 받게 돼 있어요. 그러니까 그 처벌받기 싫어가지고 학생들, 친구들한테 그걸 시키는 거예요. 치료라고, 학폭을. 그래놓고 정신건강복지센터에서 여러분들 집집마다 설치해놓은 화학무기로 치료라고 화학무기 쏘는 거예요. 그 아이한테. 지금 저한테 쏘는 거죠. 청산가리, 구토제 쏴서 이 고통에 못 이겨서 뛰어내리는 거예요. 옥상에서, 아파트에서. 그렇게 해서 자살로 위장해서 죽이고, 칼부림 사건, 펜타닐 쏴가지고 흥분 분노시켜가지고 집단으로 괴롭혀서 층간소음, 칼부림 사건, 방화 사건, 이런 걸로 위장해서 사고사로 위장해서 죽여요. 그리고 이 약이 또 질병사로 위장해서 죽여요. 세 가지로 위장해서 죽여요. 이 외부 치료약이 청산가리에 지금 온몸에 때려붓고 있어요. 지금 멀쩡해. 지금 일어난 지 1시간 됐어요. 일어난 지 지금 2시간 됐나? 세탁기 돌리고 세수하고, 계란 삶아가지고 지금 보세요. 저 계란 몇 개 먹고
미숫가루 타가지고 시원하게, 예? 미숫가루 타가지고 지금 면 모금 마시고, 응? 어제 밤에까지 일을 해가지고, 응? 늦게 일어나가지고 6시간 자고 일어난 거예요. 6시간 반 자고 일어나가지고, 응? 빨래도 돌리고 좀 청소 정리 좀 하고, 응? 정리 좀 하고 세수하고 이렇게, 간단하게 계란이랑 미숫가루 타서 아침 먹고, 컴퓨터 요거, 연결이 안 돼가지고 요거 지금 딱 보는 그 상황이에요. 지쳐가지고 쓰러질 일이 없죠. 커튼에 머리 닿다고 부토지하고 청산가리로 온몸에 때리고 있는 거예요. 국민들 건강을 위한다고. 이 사이코 새끼들이죠 이게. 팔뚝에다 쫙 써요. 팔뚝에다 핸드폰 잡고 있는 팔뚝 독가스로 쫙. 그 외부 치료가 뭡니까? 국민들 핸드폰, 가방, 차량에 숨겨준 게 뭡니까? 보이지 않는, 우리 중학교 때 가르친 화학 무기는 보이지 않고 누구에게 고통을 받는지 죽임을 당하는지 몰라서 사형이다. 얼굴에다 쏴요. 자살방지원 국민들이 전 국민의 80-90%니까 긴급대응팀 자살방지원들이 사방에 외부 치료기라고 집집마다 차량마다 설치를 해놓고 쏘는 거예요. 사방에서. 그래서 지금 칼부림 사건, 방화 사건 이런 거는 테러범으로 규정하는 거예요. 감염병 예방법 적용해서 양성자, 무증상자들에게, 전 국민이죠. 아까 설명했듯이 정신건강복지법을 적용해서 코로나 때문에 전 국민이 우울증이 올 수 있다. 이 얘기예요. 전부 코드를 매겨서, 보건복지부에 코드를 매겨서 우울증이 오기 전에 미리 치료를 한다면 화학무기 테러하고 나치즘 시키는 거예요. 하는 거예요. 가하는 거예요. 그래서 이들이 지켜보면서 질병인 것처럼 화학무기 쏘고 사고사로 위장해서 죽이고, 자살로 위장해서 죽이고, 화학무기로 쏴서 상황을 그렇게 심리치료를 하고 시민들 시켜서 집단으로 괴롭히고 그렇게 상황을 만들어가지고 자신이 자살한 것처럼, 실수로 사고 당한 것처럼, 아파서 질병 산 것처럼 이렇게 죽이고, 그 다음에 이제 위에 이제 60대 65세 이상, 그러니까 40, 50대는 차량 급발진, 층간소음, 칼부림 사건, 방화 사건, 가족 동반 살해 사건, 연예인 살해 사건, 요걸로 위장해서 죽이는 거예요. 테러범으로 규정하기 위해서. 그 다음에 그 위에 이제 60세 65세 이상은 차량 급발진 사고로 위장해서 죽여요. 60세 65세 이상은 청산가리 구토제 어마어마했습니다. 60세 65세 이상은 코로나 고위험군 대상자로 등록을 해가지고 차량 급발진 사고를 일으키게 하는 거예요. 차량 ECU를 정신건강복지센터에서 해킹을 해요. 차량의 컴퓨터를 해킹해요. 80년대 이후의 차량들은 전부 전자장치 지가 장치로, 우리 그 전에 그 수동으로 돌리던 차 있죠. 거의 그거 이전에는, 그 이후로는 전부 ECU가 차량에 달려있다라고 아시면 돼요. 컴퓨터가, 엔진에 컴퓨터가, ECU라는 컴퓨터가 달려있어요. 그게 자동차의 모든 기능을 거기서 컨트롤을 해요. 자동차의 컨트롤 박스죠. 그것을 정신건강복지센터가 해킹을 해가지고 엔진을 잡아 돌리는 거예요. 그리고 운전할 때 60세 65세 이상자들이 운전할 때 마취제 쏘고 구토제 쏘고 화학무기 쏴서 질병인 것처럼, 졸음운전인 것처럼 위장을 시키는 거죠. 자살방지원들한테 운전할 때, 피해자들 운전할 때 자살방지원들이 그 외부 치료기 차에다 실어놓고 따라다니라고 하고 시키잖아요. 전부 지시 내리잖아요. 뭐 길 막아라, 사회 안전을 위해서다. 그렇게 해서 사고 위반해가지고 사고 나게 만들고, 또 차량 급발진 사고로 칼부림 사건, 차량 급발진 사건, 층간소음 사건을 일으키게 만드는 이유는 정신건강복지법, 감염병 예방법, 감염병 예방법, 얼굴에다 써요. 펜타닐을 머리통에다 펜타닐하고 기억 끊기게, 버벅대게. 그래서 정신질환자를 모는 거예요. 이 얼굴에다 머리에다 화학무기 쏴가지고 고통스러운 게, 말도 버벅대고 기억상실제 쏘고 그러면 끊기잖아요. 눈에다 쏴요. 눈도 못 뜨고 제대로. 그러면은 화학무기로 고문을 해놓고 정신질환자라 횡설수설한다.
요렇게 이 잔악한 정신건강복지센터 의료인 새끼들이 요렇게 위장해서 죽이는 거예요. 감염자들을, 양성 부증상자 전 국민들을. 예? 그래서 감염법, 예방법, 정신건강복지법, 테러방지법을 이용해서 죽이는 거예요. 테러방지법으로 적용을 해야 국민들을 살처분을 할 때 테러범이 가진 재산, 자타에게를 가하는 자국민도 테러범으로 규정할 수 있는 테러방지법을 적용을 하는 거예요. 감염자들을, 예? 무증상 양성자들을 정신건강복지법에 의해서 미리 치료한다, 해야 된다. 우울증이 오기 전에. 예? 그래서 정신건강복지법을 적용해서 전부 우울증 코드를 매겨가지고 우울증은 언제 자택에 해를 가할지 모른다. 그래서 치료라는 명분으로 이 테러를 해서 심리치료, 외부 치료 테러를 해서 자타에게 해를 가하는 테러범으로 규정을 하는 거예요. 예? 그러기 위해서 감염법 예방법, 정신건강복지법, 테러방지법을 이들이 같이 활용을 해가지고 국민들을 죽이는 거예요. 그래서 테러범으로 아까 말씀드린 아이들, 영유아들, 이런 아이들은 감염법 예방법, 정신건강복지법, 안락사법을 이용해서 죽이는 거고요. 예? 근데 그 아이들은 재산이 없잖아요. 30대 이상부터는 재산이 있잖아요. 그러니까 재산을 뺏기 위해서 감염법 예방법, 정신건강복지법, 그들은 테러방지법을 이용해서 적용을 해서 죽여요. 30대 이상. 왜? 테러범으로 규정을 해야 자타에게 해를 가하는 테러범의 재산을 굳고 환수한다라는 법을 적용할 수가 있어요. 그래서 국민들의 재산을 비트코인, 보이스피싱, 저기 정신건강복지센터가 하는 일이에요. 비트코인, 보이스피싱, 전세 사기, 예? 구하라 F코드, 우중코드 매겨놓고 금고 털어가고, 예? 이은혜처럼 팀이라고 그러죠. 이은혜를 돕는 그 자살방지원들 암살팀이에요. 예? 정신건강복지센터에. 그래서 국민들 재산을 그렇게 강탈을 해가지고 떼강도질 해가지고 국회의원들에게는 수수료만 줘요. 비트코인으로. 수수료만 넘겨주고 몇 프로밖에 안 되겠죠. 나머지는 정신건강복지센터하고 장하고 의료인들하고 자살방지원들이 날아가는 거예요. 테러방지법에 의해서. 그렇게 날아가기 위해서, 테러범으로 규정하기 위해서 사고를 일으키게 만드는 거예요. 칼부림 사건, 방화 사건, 차량 급발진 사고 사건, 연인 살해 사건, 예? 가족 동반 살해 사건, 이런 사고를 자타에게 해를 가하는 짓을 하게 만들어야 테러범으로 규정하고 그 사람들의 재산을 빼앗을 수 있기 때문이에요. 그래서 여러분들에게, 자살방지원 여러분들에게, 이 피해자들이 운전을 하면은 뛰어들어라, 뭐 자전거로 갖다 박아라, 운전 위험하게 하니까 앞에 막아라, 브레이크 확 잡아라, 이런 식으로 시키는 거예요. 자살방지원들 다 시켜서 하고 있잖아요. 그렇게 해서 이 피해자들이 사고를 쳐야만이 테러범으로 규정하고 자타에게 언제 해를 가할지 모르는 테러범으로 규정하고 재산을 빼앗고 적으로, 테러범 적으로 규정해서 죽일 수 있기 때문에 자살방지원들한테 그런 걸 시키는 거예요. 정신건강복지센터가. 미친 새끼들이. 마지막으로 이들이 쓰는 약이, 외부치료기라고 쏘는 화학무기가 이 비처럼 여러분들 다 아셔야 돼요. 전 국민이 다 맞고 있어요. 예? 전 국민이. 아까 설명드렸듯이 이 신경작용제는 누구에게 테러를 당하는지 몰라서, 누구에게 고통을 받는지, 뭐에 고통을 받는지, 죽임을 당하는지 몰라서 잔악하고 비열하다, 총칼 핵무기보다 더 잔악하고 비열해서 사용이다라고 가르쳤죠. 요거는 신경작용제, 독가스라고 부르기도 하죠. 화학무기를. 그래서 미스트 형태로 날아와요. 불산, 화학무기 불산이 베이스예요. 일본 아베가 발표했죠. 얼굴에다 쌀 말 못하게 하려고 아베가 발표했죠. 한국이 불산을 수입하는 이유는 화학무기를 만들기 위해서다. VX, 살인가스 등 화학무기를 만들기 위해서다. VX 살인가스는 정신건강의사회에서 치매치료제로 사용하고 있는 신경작용제예요. 그 베이스인 화학무기 외부치료기의 베이스인 불산이 특징이 세 가지가 있어요. 직진성, 총알처럼 날아가요. 중력의 영향을 받지 않고. 투과성, 물질을 투과해요. 벽을 뚫고, 독가스니까 벽을 뚫고 사람 피부에 닿으면 수초 만에 그 불산에 섞은 신경작용제가 흡수가 돼요. 마치 여러분들이 알약을 먹거나 주사를 맞은 것처럼. 그 불산의 특징이 그래요. 그렇게 세 가지가 있어요. 불산의 특징. 그래서 그게 화학무기의 베이스예요. 그래서 아베가 그렇게 발표한 거예요.
한국이 불산을 수입하는 이유는 VX, 사린가스 등 화학무기를 만들기 위해서다라고. 그래서 지금 정신건강복지센터의 외부 치료기가 불산이 베이스인 화학무기인데 거기다가 신경작용제들을 섞는 거예요. 첫째로 펜타닐, 우울증 치료제를 사용하고 있어요. 이 우울증 치료제는 마약이면서 화학무기라고 네이버에 치시면 나와요. 2mg의 치사량인 합성 마약이에요. 이 강력한 마약을 흥분 분노를 시켜서 국민들에게 쏴가지고 칼부림 사건, 방화 사건을 일으키게 만드는 거예요. 우울증 치료제로 사용하고 있어요. 그리고 구토제사요. 청산가리, 금연치료제라고 사용하고 있어요. 국민들에게 건강을 위해서 쏜다라면서 청산가리. 지금 보십시오. 콧대는 제가 여기 살면서 가끔 이렇게 물 수건 적셔가지고 먼지가 가끔 이렇게 벽 같은데 앉잖아요. 그러면 제가 가끔 털어내요. 이렇게. 그건 당연한 거 아니에요? 모든 국민들이 그러고 살잖아요. 그렇다고 해서 저기에 머리 단다고 막 구토하고 쓰러지고 이런 사람 없잖아요. 가끔가다 청소해주는 건 당연한 거예요. 가끔 하는 거지 매일 합니까? 그건 결벽증이죠. 그런데 가끔 제가 청소도 하기도 해요. 여기 한 1년 정도 살면서 제가 한 두세 번 정도 이렇게 털어냈어요. 문틀도 닦고. 그건 기본 아닙니까? 그런데 지금 저 인터넷에 연결하려고 머리 살짝 땄다고 머리통에다 국민들 건강을 위한다라면 거기 오물 묻었다 이거죠. 먼지 묻었다 이거죠. 좀 뭐 먼지 묻으면 어때요? 가끔 털어내는데. 그 정도도 뭐 먼지도 고통스러우면 못 사는 거예요, 인간은. 정신질환자든가. 그러니까 이 정신건강복지센터에서 정신질환자를 몰기 위해서 조금만 다도 국민들 건강을 위한다면 머리통에다 청산가리 다 때려붓는 거예요. 구토제. 구토제 계속 때려버려 얼굴에. 경련제 쏘고요. 정신질환자를 몰기 위해서 계속 쏘는 거예요. 얼굴에다. 그렇게 해서 국민들 건강을 위한다면 청산가리 쏘고 있는 거예요. 그 다음에 담배 피면 또 청산가리하고 비소 써요. 끙끙대는 비소. 비소 암치료제를 사용하고 있어요. 극약이죠. 인류 최고 유명한 극약이에요. 그걸 쏘고 있어요. 그 다음에 청산가리. 이 담배에 비소하고 청산가리 성분이 있어요. 그래서 금연치료제로 사용하고 있어요. 정신복지센터. 머리통에 펜타닐 쏴요. 기억 끊기게. 금연치료제라고 쏘고 있어요. 미친 새끼들이죠. 온몸에 지금 도포 다 했어요. 그 정도로 쐈어요. 손이 젖을 정도로. 매번 제가 영상을 찍지만 쓰면은 손이 젖을 정도로 쏴요. 말 못하게 영상 못 찍게 하려고. 그리고 화학무기 수포제. 그것은 피부를 녹이고 따갑고 간지럽게 만드는 화학무기예요. 피부를 태우는 화학무기예요. 근데 그 정신건강복지센터에서 농도를 조절해 가지고 바늘처럼 탁탁탁탁 쏘면은 가스 형태로 미스트로 여러분들이 모기 물린 것처럼 막 따가워요. 거기다가 화학무기 수포제에다가 화학무기 수포제는 피부를 녹이고 태우고 물집이 나게 만들어요. 그래서 그거를 이들이 미세하게 쏘면은 모기 물린 것처럼 벌레 물린 것처럼 따끔따끔하고요. 그 다음에 광범위하게 쏘면은 디인 것처럼 화상 입은 것처럼 디인 것처럼 되고 피부가 그 다음에 물집이 잡혀요. 그 다음에 이런 데다가 길게 이렇게 쏘면은 칼로 싹 근 것처럼 상처가 나요. 이 화학무기 수포제가. 그리고 화학무기 수포제가 대표적으로 정신건강복지센터가 외부 치료라고 쏴가지고 구현해내는 거는 이 얘기하려니까 얼굴도 확 갖다 때려봐요. 대상포진. 대상포진은 온몸에 막 두드러기처럼 나면서 막 벌개지면서 물집 잡히죠. 그게 화학무기로 구현해내는 거예요. 정신건강복지센터 감염병자로 등록하기 위해서. 얼굴에다 계속 쏘요. 말 못하게 하려고. 대상포진이 바이러스로 온다라고 그러죠. 근데 정신건강복지센터에서 화학무기 그 수포제로 그렇게 만들어 피부에다가 테러를 해가지고 쏴가지고 그렇게 만들어 놓고 감염병자로 등록을 하는 거예요. 그래서 테러 목록 중에서 재산을 빼고 죽이는 거예요. 국민들은.
가리고 뭐고 펜타닐 살인캐스 어마어마하게 쏘고 얼굴에다 구토제 경련제 쏘고 난리 났습니다. 몸을 앉아있을 힘조차 없어요. 이 손에다가 어마어마하게 쏴가지고 젖었어요. 손이. 손을 바꿨어요. 그 외에 이제 무슨 화학물을 쏘느냐. 여러분들이 제가 좀 이렇게 화학물이 맞아서 고통스러운 건 이해해 주십시오. 네. 이 말 못하게 하려고 하는 거고, 또 정상적으로 국민들이 볼 때 정상적으로 보이지 않게 하기 위해서 구토제 화학물을 계속 쏘는 거예요. 여러 가지를 쏘고 있어요. 얼굴에다가, 온몸에다가. 그 외에 이제 항무기가 이들이 외부 치료기라고 쏘는 게 눈에다 쏴요. 구토제, 그 다음에 기침제. 여러분들 이러죠? 뭐 하다가 이러죠? 이거 화학무기 스테아린산칼슘 쏘는 거예요. 손정민 자살방지원 손정민 사건에서 한강사건, 손정민 몸에서 나온 게 정신건강복지센터에서 죽인 건데, 손정민을. 예. 손정민 몸에서 나온 게 스테아린산칼슘하고 펜타닐이죠. 펜타닐 우울증 치료제라고 펜타닐 쐈고요. 손정민한테. 스테아린산칼슘. 스테아린산칼슘은 마치 먼지 같아요. 그거를 목에다 쏘는 거예요. 정확한 명칭은 소우지 성분이에요. 기름 성분. 근데 이걸 미스트로 해가지고 목에다 쏘면 먼지처럼 탁탁 걸려요. 마치 시멘트 가루처럼. 시멘트 가루나 먼지 이렇게 흡입하는 것처럼. 그래서 여러분들이 이러는 거예요. 뭐 얘기하다가도 이러는 게 스테아린산칼슘을 그때마다 쏘는 거예요. 그리고 이 스테아린산칼슘은 피부에 쏘면은 기름처럼 끈적끈적해요. 마치 바세린 같이. 그리고 이제 그 특징이 그렇고, 이것을 온몸에 도포시키는 건 정신건강복지센터가 인체에서 나오는 기름 성분인 것처럼 표방을 해서 그런 것처럼 착각을 일으키게 하기 위해서 쏘는 거고, 그런 방법으로. 이렇게 그 스테아린산칼슘에 도포가 되면 무기력해져요. 화학무기이기 때문에. 호흡기로도 넘기고 숨쉬기도 힘들고. 그렇게 해서 여러분들이 하는 거는 스테아린산칼슘이고, 그 외에 이제 기침제, 딸꾹질제, 트름제, 신경작용제 전부. 그러한 증상들을 만약에 여러분들이 계속 그냥 기침을 계속한다, 딸꾹질을 한다, 된다, 그 다음에 눈 침침하게 만들기 위해서 살인가스하고 스테아린산칼슘을 계속 쏘죠, 눈에다. 여러분들 눈 침침해요. 계속 저한테도 눈에다 쏴서 계속 문지르면서 눈을 못 뜨게 만든다고 그러죠. 계속 이 각막에다가 스테아린산칼슘, 기름 성분하고 살인가스 등 화학무기를 도포를 시켜가지고 침침하게 만드는 거예요. 그러면 이런 것들을, 이런 증상을 이들이 왜 이런 신경작용제를 쏘냐? 신경정신과라고 그러죠. 이 신경작용제 증상은 여러분들이 눈이 침침하다, 기침이 계속 나온다, 컥컥댄다, 경련이 일어난다, 구토를 한다. 애들이 구토제, 경련제도 쏘거든요. 이 증상은 신경정신과로 가야 되는 거고, 내과를 가도 신경정신과를 가라고 그래요, 여러분들에게. 그러면은 경련하면 그냥 미주신경계 손상입니다. 구토하면 미주신경계 손상입니다. 이렇게 얘기를 하거든요. 국민들이 요즘 화학무기 맞아가지고 구토 실신을 하니까 지금 네이버에 난리가 났어요. 지식인에 한번 찾아보세요. 구토 실신이라고. 그렇게 국민들이 왜 갑자기 구토를 하고 실신을 하는지 모르겠다. 여러분도 청산가리하고 구토제 때려 맞아서 그래요. 살인캐스하고 비수하고. 그래서 국민들이 화학무기 맞는지 모르고 이거를 네이버 같은데 이렇게, 또는 병원 가서 물어보잖아요. 그 네이버 밑에 답변을 뭐라고 정신건강 의사가 써놨냐? 미주계 손상입니다. 현대인들은 화장실에서 변을 보다가 힘을 주다가 구토를 하고 실신을 합니다. 이런 말도 안 되는 얘기를 써놨어요. 현대인들은 대변 보다가 힘 주다가 실신을 해요? 구토를 하고? 그럼 인류가 여태까지 수만 년을 어떻게 살아왔겠습니까? 현대인들이 아니고, 지금 계엄용으로 손에다가 끈적끈적하게 쏴놨어요. 현대인들이 아니라 계엄용으로 해서 인해가지고 현재 정신건강복지센터가 화학무기를 쏴서 그랬죠. 근데 왜 미주계 신경계 증상으로 몰아가냐? 그게 아까 말씀드렸듯이 신경정신과니까. 신경계 증상은, 미주계 신경계 증상은 정신질환 코드를 매길 수 있어요. 그래서 테러범으로 여러분들 규정할 수 있고, 재산을 빼앗고 죽일 수 있는 법이 적용이 되는 거예요.
그래서 전 국민에게 구토제, 실신제 이 화학무기를 때려봐서 미리 치료한다라며, 예? 신경계통상 신경정신과로 가게 만들고, 내과를 가도 종합병원을 가도 여러분들 이 증상을 얘기하면은, 이 외부 치료기 테러로 일어나는 증상을 얘기하면 전부 정신과로 보내요, 의사들이. 왜? 여러분들 코드가 다 매겨져 있어요. 그래서 자살방지원 여러분들에게 원격 의료법으로, 서비스 의료법으로 핸드폰으로 다 전송 가잖아요. 누구누구 뭐 우울증이다 사진까지 딱 보내고, 의사들한테도 그렇게 여러분들 자료를 다 보내요. 그래서 정신건강복지센터가 경련제, 구토제, 실시제를 쏴서 병원을 가게 되면 자신들이 정신건강복지센터가 코드 매겨놓은 그 코드 그대로 의사들이 정신과로 가라고 해서 그 코드를 매겨버려요. 정신질환 코드로. 정신건강복지센터가 미리 그렇게 조작을 해서 정신질환을 만들어내는 거예요. 아주 잔악하고 비열한 새끼들이죠. 그 질환을 하기 위해서 이렇게 끝없이 화학무기 테러를 가는 거예요. 그래서 여러분들이 이 전 국민이 당하고 있으니까 전 국민에게 이걸 제가 이 정보를 드리기 위해서 말씀을 자세히 드리는 거예요. 두 가지. 응? 첫째, 이게 화학무기 수포제 미스트 가스 형태로 쏘기 때문에 축축해져요. 머리가 축축해지고. 여기 보십시오. 스테아린산 가시면 기름 성분에 끈적끈적해져. 그저께 머리 감고 별로 한 일이 없어요. 비가 와서. 조금 아까까지 뽀송뽀송했었어요. 조금 아까까지. 근데 커튼에 머리 커튼에 닿다고 스테아린산 가지고 청산가리하고 살인가스를 도포시키는 거예요. 끈적끈적하게. 온몸에. 그러니까 이 새끼들은 국민들 건강을 위한다라면 화학무기를 온몸에 도포시켜서 고문하고 자살시키고 사륙하고 사구사로 위장하고 질병사로 위장하고 그 국민들 건강을 위한다라면 그 짓거리를 하고 있는 거예요. 자살과 범죄를 막는다며 자살과 범죄로 죽이고 있어요. 여러분들 아시다시피 자살방지원 여러분들 아시다시피 뉴스에 나오는 자살사건, 방화사건, 칼부림 사건, 층간소음 사건, 연애살인 사건, 전부 정신건강복지센터에서 여러분들에게 시켜서 치료라고 했던 사람들에게 일어나는 상황 아닙니까? 자살과 범죄를 막아요? 지금처럼 자살과 범죄로 정신건강복지센터 심리치료, 외부치료로 이런 사건들이 많은 시대가 어디 있었어요? 자살과 범죄를 일으키기 위해서 죽이고 있어요. 그러면서 자살과 지들이 범죄를 막는데요. 사이코 새끼들이지. 망상병자 새끼들이죠. 정신건강복지센터에서 방역이라고 하고 있는 거 자살방지원 여러분들 다 아시잖아요. 방역이라고 자살과 범죄를 일으켜서 테러범으로 규정해서 죽이고 있는데 지들이 방역도 하고 자살과 범죄도 막는데 그게 말이 됩니까? 그게 망상병이죠. 화학무기 쏘지 말라는 거 쏘고 사이코패스 새끼들이죠. 그 새끼들이 사이코고 망상병 환자 새끼들. 아니 전염병이 온다고 사람을 숙주로 삼아가지고 죽이기 위해서 방역을 한다는 게 21세기 의료인들의 할 일입니까 그게? 에? 전염병이 와서 오거나 질병으로 아프면은 국민들을 치료해야 하고 살려야 되는 게 의료인들의 의무지. 에? 중학교 고등학교 때 전 인류가 병을 다 어기고 있는 거예요. 전염병 발생 시 대를 위해 소리 희생시키지 마라. 화학무기 쏘지 마라. 의료인들은 양심을 지켜라. 의료인들이 가진 기술은 사람들을 살리기도 하지만 죽일 수도 있기 때문이다. 비밀로 하라는 거 하지 마라. 나치주의, 전체주의, 얼굴에다 사회주의다. 나치나 공산당들이 하다. 국민들의 민주주의와 국민들의 주권과 생명권을 빼앗는, 자산권을 빼앗는 사회주의다 하지 마라. 그 다섯 가지를 모두 어기고 있어요. 헌법, 국제법, 조약, 국제조약 전부 파괴하고 있고요. 어기고 있고요. 미친 새끼들. 망상병 환자 사이코 새끼들, 떼강도 새끼들이죠. 그래서 두 가지를 말씀을 드리는데 이 화학무기는 미스트 가스 형태라 여러분들이 머리가 이렇게 축축해지고 얼굴에 따끔따끔하고 코 같은데 따끔따끔하기도 하고 집안에 있어도 빗방울 뭐 이슬비 맞는 것처럼 그렇게 피부에 느껴질 때가 있어요. 지금 얼굴에다 계속 쏘는 거예요. 끝없이 쏴가지고 한꺼번에 쏠 수는 없잖아요. 끝없이 미스트 분무하는 것처럼, 분무기로 분무하는 것처럼, 우리 향수병으로 칙하면 분무하는 것처럼 끝없이 쏴가지고 끝없이 도포시키는 거예요. 끈적끈적하게. 미친 사이코 새끼들이죠.
그래서 그런 식으로 피부에 느껴지는 거예요. 발에 따갑고 간지럽고 막 미친듯이 가렵고 그 화학무기 수포제 때려 맞아서 그래요. 예? 모기 물린 것처럼 막 따갑고 막 간지럽고 막 짜증나고 그 화학무기 수포제 쏠 때 거기다 펜타닐이나 살인가스를 같이 쏴요. 예? 막 신경작용제죠. 흥분 분노시키는. 그러니까 막 화학무기 수포제 때문에 따가워서 이렇게 긁으면 막 흥분 분노가 돼요. 마치 벌이나 모기한테 물린 것처럼 똑같이 구현을 하는 거예요. 애들이 벌레 물린 것처럼. 그 외에 기침제까지 설명드렸죠. 구토제, 설사제, 복통제, 그 다음에 배에 가스를 채워요. 설사제 쏘면 하루에 10번도 설사해요. 길 가다가 그냥 쏟아져요. 이 새끼들이 이렇게 잔악해. 뉴스에 가끔 보면 지하철에서 똥 쌌다 길거리 가다가 갑자기 바지 내리고 똥 싸는 사람들 있죠. 정신건복지센터에서 화학무기 테러하는 거예요. 그래서 이 시민들에게 정신질환자라 자라서 용변도 제대로 해결하지 못한다. 그리고 사회에 해를 끼친다. 이렇게 위장을 하는 거예요. 나쁜 사람을 몰아가는 거예요. 계속. 네? 이렇게 비열해 이 새끼들이. 네. 그 다음에 추위제, 더위제. 여러분들 뭐 조금만 더우면 왜 이렇게 땀이 나고 힘들어. 화학무기 스테아린산가슘하고 땀인 것처럼 물을 쏴요. 살인가스하고 신내 나는 살인가스. 살인가스는 신내가 나요. 네? 그 다음에 펜타닐은 쇠맛이 나고요. 네? 살인가스는 세균을 표방하는 화학무기라 네? 신맛이 나는 거예요. 그리고 펜타닐은 쇠독을 표방하는 화학무기라 쇠맛이 나요. 그래서 신맛이 나는 살인가스, 세균을 표방한 여러분들이 조금만 온도를 올려도 덥지도 않은데도 막 땀이 나는 이유가 더위제라고 국민들 건강을 위한다라고 살인가스하고 스테아린산가슘 끈적끈적한 거 이거 땀인 것처럼 물 줄줄줄줄 흐르는 것처럼. 저 영상에 보시면은 밥만 먹으면은 땀인 것처럼 막 머리 비 맞은 것처럼 뚝뚝뚝뚝 떨어질 정도로 화학무기 쏴요. 살인가스를 그렇게 테러를 하는 거예요. 다한증도 이들이 만들어내는 병이에요. 겨드랑이에다 이렇게 쏘는 거예요. 계속 끊임없이. 그리고 이거 왜 그렇게 쏘느냐? 신경계 증상, 정신질환자. 여러분들이 다한증으로 병원 가죠? 수술하면 괜찮다라고 방송하죠? 보건복지부에서. 병원 가시잖아요? 수술 받잖아요? 진단 나오잖아요? 그럼 정신과 코드가 매겨져요. F코드. 정신질환자로 몰려가지고 테러범으로 규정돼서 재산 뺏기고 죽는 거예요. 그러려고 그 짓 하는 거예요. 계속 화학무기로. 네? 시동 거는 거죠. 언제든지 다한증으로 코드를 매기기 위해서 조금만 더워도 더위제 쏘고 조금만 추워도 추위제 쏘고. 추위제는 살인가스, 네? 그 다음에 화학무기 저기 질소가스를 같이 써요. 냉매제죠. 질소가스하고 살인가스가 겹쳐지면은 여러분들 실제 여러분들이 몸이 느끼는 온도나 실내 온도에 30도까지 낮춰버려요. 영하 30도까지. 이들이 강하게 쏘는. 그런 걸로 여러분들 입에다 써요. 그런 걸로 여러분들이 더위제, 추위제로 계속 테러를 받고 있는 거예요. 그렇게 화학무기가 도포되면서 여러분들이 계속 무기력해지고 힘든 거예요. 그래놓고 이 새끼들이 코로나에 감염돼서 무기력합니다. 이 지랄들 떠는 거예요. 나치 새끼들. 그 다음에 이제 근육통제. 자고 일어나면 여러분들 막 어깨 아프고 관절염제. 올식견 있죠? 이들이 여기다 어깨에다가 관절염제, 근육통제 쏘는 거예요. 목 있는 데다가. 근육통제, 관절염제. 여러분들 잘 걸어가다가 계단 내려오다가 노인들한테 무릎에다가 관절염제하고 근육통제 한 방 세게 쏘죠. 얘네들이 그냥 거기서 굴러요. 그렇게 해서 병원 가게 만들어. 병신 만드는 거예요. 빨리 죽으라고. 개새끼들. 이거 높이 올라가서 일하는 그 노가다, 저도 노가다 용접하는 사람인데 높이 올라가서 일하잖아요. 펜타닐, 청산가리, 막 관절염제, 근육통제 다 때려봐가지고 비틀비틀거리다가 떨어져요. 제가 몇 번 분수대 업체에서 일하다가 몇 번 펜타닐 써가지고 몇 번 밑으로 떨어졌었어요. 그게 높지가 않아서 다행이지. 높은 데서 일하는 사람들은
등산하다가 막 지금 저 뉴스에 나오죠. 뭐 떨어져서 죽었다. 화학무기 맞아서 그런 거예요. 예를 들어 등산하시다가 조금 절벽 같은데 사람이 밑에가 궁금하니까 이렇게 쳐다보잖아요. 그럼 정신건강복지센터에서 국민들 건강과 안전을 위해서다. 그러면서 화학무기 쏘는 거예요. 치료라고. 그러면 이렇게 쳐다보다가 어지러움제도 있어요. 핑 어지러우면서 그냥 쓰러지는 거예요. 앞에 근육 관절 같은 데다 관절염제 같은 거 쏘면은 그대로 그냥 앞으로 꼬꾸라지는 거예요. 네. 거기다가 염증제 여러분들 폐에다 쏘면은 엄지손가락만한 가래가 단 10초 만에 툭 튀어나와요. 시커먼 게. 네. 염증제 쏴서 그렇고요. 그 다음에 뇌졸중제, 심장마비제. 그렇게 해서 심장마비로 죽었습니다. 뇌졸중으로 죽었습니다. 이 지랄하는 거예요. 제가 스타일에서 가시면 지금 카메라는 잘 안 보이는데 보여요 지금. 미친 새끼, 사이코 새끼. 얼굴이면 몸에 전부 스타일인 상가심으로 끈적끈적하게 시켜놨어요. 방금 전에 저기 뭐야, 세수하고 인터넷에서 저거 지금 한 건데, 연결한 건데 그게 단데. 미친 새끼들이. 여러분들 두 가지를 아셔야 돼요. 반드시. 머리에 빗방울 맞는 것처럼 툭툭툭 맞고 따끔따끔하고 간지럽고 막 긁어도 막 피부가 벗겨져 가지고 피가 나올 정도로 긁어도 간지러운 거. 그거 화학무기 수포제예요. 무좀인 것처럼. 마치 무좀인 것처럼, 피부 팔찌인 것처럼, 수포인 것처럼 만들어내는 거죠. 피부를 녹이는 화학무기예요. 태우고 녹이는. 머리통 다 적셔요. 계속 적셔요. 계속 쏘고 있어요. 청산가리를 머리에다 싸링겠어요. 수건으로 닦았잖아요. 다시 적시는 거예요. 다시. 청산가리 머리에다 청산가리. 청산가리는요. 청산가리 쓰면 이게 극약이잖아요. 그러니까 우울해져요. 죽이는 약이에요. 생명을. 근데 이들이 치사량까지는 안 쏘죠. 치사량 직전까지 쏘는 거예요. 그러면은 세포나 생명이 죽으니까 눈물이 나요. 이들이 이걸 언제 쏘느냐? 여러분들이 슬픈 음악을 듣거나 영화를 보거나 가족들하고 좀 우울한 얘기를 할 때 청산가리 쏴요. 그래서 우울증을 이들이 만들어내요. 여기까지 해서 여러분들이 꼭 알아야 됩니다. 이거 전 국민이 다 당하고 있으니까. 화학무기 피부로 느껴지는 거, 그 다음에 그 증상, 그걸 설명드렸어요. 그리고 저는 정반시 정신건강복지법 반대 시민연대 정반시 대표인데, 실질적인 대표인데, 이것을 해결하는 방법을 다 찾아냈어요. 저의 다른 영상을 보시면은 이것을 해결하는 방법을 다 찾아내가지고 지금 저는 심사 중이에요. 재심사 중이에요. 그리고 코드를 다, 국민 여러분들이 피해자들이 코드가 다 매겨져 있거든요. G코드, F코드로, 질병 코드, 정신질환 코드로 그것도 확인하는 방법이 있고요. 그리고 재심사하는 방법이 있고요. 재심사에서 중지가 되는 방법을 내가 다 찾아냈어요. 그래서 제가 엊그저께 이 중지를 시키려면은 여러분들이 저하고 상의를 해서 컨설팅을 받아가지고 정신건강복지센터가 지금 제가 정신건강복지센터가 하는 테러에 대해서, 이건 일방적으로 국민들 몰래 하는 거니까 테러죠. 더군다나 화학무기로 하는 이것에 대해서 이들이 갖고 있는 목적이 따로 있거든요. 국민들 테러범으로 규정해서 재산을 빼앗고 죽이는 목적이거든요. 그래서 그것을 제가 지금 다 영상으로 설명을 드렸는데, 그런 것들을 피해 나가는 방법을 제가 다 알고 있어요. 제가 과거 7년 전부터 일을 당했는데, 저는 과거 초창기에 처음에
조현병 F코드부터 시작이 됐어요. 어마어마하게 테러를 받았죠. 그런데 제가 지금 한 달 전에 저 유튜브 영상에 올렸어요. 건강검진을 받았어요. 직장에서. 그 건강검진 기록표를 제가 올렸는데 저는 지금 질병이 하나도 없어요. 단 하나도. 우울증도 없고 우울증도 없어요. 그런데 지금 대상자로 돼 있어요. 실시 대상자로. 정신건강복지센터에서 지금 우울증 코드를 매겨가지고 이 화학무기 테러를 하고 있는 거예요. 그러니까 처음에는 저는 7년 전에는 조현병 코드였었어요. 그것도 가짜로 매긴 거예요. 뉴스에 제가 나왔었어요. 어떠한 사건으로. 그거 제가 너무 길어지니까 짧게 말씀을 드리는데, 그 9시 뉴스에서 박지광 씨 확인해 보니까 조현병 아니더라. 정신건강복지센터에서 가짜로 매기는 거죠. 네. 그렇게 발표된 뉴스가 저희 홈페이지에 있습니다. 어찌됐든 그렇게 해서 테러범으로 규정을 해가지고 저에게 있는 바이러스 치료제를 빼앗기 위해서 F코드, 조현병 코드까지 매겨놨었는데, 내가 그 사실을 알리기 위해서 국회에서 당을 난입을 했었어요. 짧게만 설명을 드릴게요. 그 사건으로 해서 조현병이라고 언론에 얘기를 했는데, 언론에서 확인을 해보니까 조현병이 아니다, 박정원 씨는. 언론사는 확인을 할 의무가 있잖아요. 그래서 확인을 해보니까 조현병이 아니다, 이렇게 발표가 났어요. 어찌됐든 정신건강복지센터에서는 조현병 코드를 매겨가지고 저에게 있는 바이러스 치료제를 빼앗기 위해서 보건복지부하고 경찰청하고 짜고 그러한 사건이 있었어요. 그걸 증언하는, 그 일을 직접 벌어지게 만든 그 원고라는 친구가 증언하는 영상이 있습니다. 저희 정반시 홈페이지에 가시면 여기다 제가 저기 댓글에다가 링크를 걸어 놓을게요. 그렇게 해가지고 저한테는 조현병 코드를 매겼고, 현재는 우울증 코드까지 낮춰진 거예요. 한 달 전에 제가 이거 찾아가는 서비스 심리치료, 외부치료, 정신건강복지센터에서 하고 있는 거 외래치료라고 그러죠. 이걸 재심사 요청, 중지 요청을 냈고요. 오래전부터 1년이 넘었어요. 그리고 이제 결국에는 점점 재심사 과정에서 코드가 낮춰졌고요. 지금 우울증 코드까지 낮춰진 거예요. 조현병 코드에서. 그 단계를 얘기하면 몇 단계가 돼요. 뭐 정확히 제가 그거는 또 확인해 봐야 되겠지만 최소 서너 단계 이상은 돼요. 그 이상 됩니다. 단계가. 그것이 다 낮아진 상태예요. 지금 이제 마지막 단계 우울증 코드가 매겨져 있는 거예요. 전 국민이 다 우울증 코드가 매겨져 있죠. 현재는. 그래서 직접적으로 정신건강복지센터에서 자살방지원들에게 심하게 심리치료라고 테러를 시키는 코드는 망상 코드, 조현병 코드예요. 정신건강복지센터가 망상 조현병 코드를 매겨놓고 아주 극심하게 테러를 하죠. 치료라는 명분으로. 근데 우울증 코드는 많이 낮아진 상태죠. 즉 조현병 코드에서 우울증 코드로 제가 낮췄고, 그 과정을, 그 방법을 여러분들에게 컨설팅을 해드리려고 그래요. 그 결과물이 제가 한 달 전에 저기 건강검진을 받았습니다. 거기에서 뭐 고혈압, 당뇨 없음, 그 다음에 뭐 심혈관 질환 없음, 심혈관 나이 44살, 내가 52인데요. 그 다음에 신경계 증상 없음, 우울증 증상도 없음. 그런데 실시 대상자로 돼 있어요. 정신건강복지센터에서 아직도 코드를 매기고 있다는 얘기죠. 외래치료 찾아가는 서비스를 하고 우울증 코드를 매겨놓고 하고 있는데, 제가 재심사 중지 요청을 냈기 때문에 국가건강검진기관에서, 보건복지부 소속 건강검진기관에서 아무 증상이 없다라고 결과가 나오고 내가 치료받는 내역이 없다면 정신건강복지센터에서 미리 치료한다라는 무증상 증상을 가진 질병을 가진 사람에게 미리 치료한다라는 법이 적용이 될 수가 없는 거죠. 쉽게 얘기해서 여러분들이 병원에 가서 치료받을 내역이 없는데, 그럴 이유가 없는데, 그렇다고 해서 아예 병원을 안 가시면 안 돼요. 정신건강복지센터가 계속 코드를 매기고 있으니까, 감시를 하면서 장비로. 국민들 여러분들 몸속에 있는 염증 수치까지 다 파악을 해요. BCI 장비로. 뇌 혈류량, 호흡, 맥박, 염증 수치, 질병까지 이들이 다 파악을 하고 있어요. 그게 초정밀 소형 MRI 장비예요.
여러분들이 실시간으로 정신건강복지센터에서 여러분들 몸을 스캔하고 있다고 보시면 돼요. BCI 장비라고 WHO에서 정신건강복지센터에게 나눠준 그 자료를 제가 올렸습니다. 정만시에. 그렇기 때문에 여러분들이 그냥 병원을 안 간다고 해서 정신건강복지센터가 인정을 안 해줘요. 그 BCI 장비로 확인을 하고 있기 때문에. 그래서 여러분들이 저와 마찬가지로 건강검진을 받아서 국가에서 인증을 받으셔야 돼요. 아무 질환이 없다. 그랬을 때는 정신건강복지센터에서 외래치료를 할 수가 없는 거예요. 그리고 그것을 못을 박는 방법은, 정확하게 못을 박는 방법은 재심사 중지요청을 내는 거예요. 재심사 중지요청을 내면 정신건강복지센터에서 결정을 하는 게 아니에요. 위원회하고 국가에서 결정을 하는 거예요. 코로나 무증상 질병이 없는데 정신건강복지센터에서 외래치료를 할 수 없게 만드는 거죠. 그게 계엄령이니까. 만약에 정신건강복지센터가 그것을 어긴다면 의료법, 감염병 예방법, 정신건강복지법, 계엄령을 어기는 거예요. 이 지금 제가 설명드린 걸 어긴다면 직결 처형이에요. 사형이에요. 손정민 자살방지원은 의료인이었잖아요. 그 아이를 불러가지고 A군 친구들을 불러서 정신건강복지센터가 죽인 이유는 골든건을 밝혀서 그래요. 의료인은 무덤까지 비밀로 가져가라고 서약을 하는데, 국가하고. 골든건은 특별한 총, 직역을 하면 특별한 총, 의료인들이 말하는 화학무기거든요. 그것을 발설했다고 죽인 거예요. 의료인이기 때문에. 왜? 계엄령이기 때문에. 계엄령을 의료인들이 이 비상사태 경비계엄령, 자연재해 시 내려지는 경비계엄령, 대통령령의 경비계엄령을 어겼을 때, 국가의 정책을 어겼을 때 사형이죠. 이러한 상황이라 시킬 수밖에 없는 거예요. 그런데 이제 제가 엊그저께도 보건복지부 여러 단체하고, 보건복지부도 여러 기관이 있죠. 기관하고 그 국가인권위원회 통화를 했어요. 그랬더니 난리가 났어요. 국가인권위원회에서도 이거 개인정보법 위반이고 모든 거 불법 아니냐. 그리고 보건복지부 여러 기관에서도 당장 중지시켜 드리겠다라고 그랬어요. 왜? 그게 법이니까. 법이니까. 그런데 이제 그 딜레이 타임이 있죠. 딜레이 타임이. 그 딜레이 타임 동안 이제 강력한 테러를 하는 거예요. 어떻게든 정신질환 코드를 다시 매기려고. 정신건강복지센터 의료인들이 봤다. 국가검진관이 틀리다. 지금 개수작을 피우려고 끝까지 테러하는 거죠. 불법이죠. 근데 이건 내가 반드시 따져 물을 거예요. 마지막으로, 여러분들이 당하는 외부치료, 심리치료는 찾아가는 서비스, 원격의료법, 서비스의료법, 의료법에 의해서 전부 기록이 돼 있어요. 자살방지원들에게 이거 치료라고 시켜가지고 국가에서 전부 서비스의료법에 의해서 자살방지원들이 국가에서 돈을 받거든요. 그게 뭐냐면 정신건강복지센터가 자살방지원들에게 심리치료, 누구누구 피해자에게 심리치료 째려봐라, 뭐 층간소음 해라, 그 다음에 정신건강복지센터가 외부치료라고 화학무기 쏜 거 그들 돈으로 하는 게 아니에요. 찾아가는 서비스 원격의료법으로 국가의 보험공단에서 돈을 다 받아가는 거예요. 그렇기 때문에 여러분들 피해자들분들에게 자살방지원들을 시켜서 층간소음, 뭐 차량급 빠진 사고 이런 거, 칼부림 사건 이런 거를 일으키게 하기 위해서 시켰던 심리치료, 조직 스토킹으로 왜곡이 돼 있죠. 그거 하나하나 누구에게 뭐 시켰는지까지 전부 기록이 돼 있고, 그들에게 돈을 줘야 되기 때문에 자살방지원들에게 기록이 돼 있고, 여러분들에게 그 심리치료와 함께 가해졌던 외부치료, 지금 저에게 쏘는 화학무기 이거 몇 월 며칠 누가 정신건강복지센터, 서구 정신건강복지센터 원장이 누구고 어떠한 진단서를 발부를 했고 의료인 누구를 시켜서 무슨 약을 쏘고 있는지 정확히 기록이 돼 있어요. 분명히 제가 따져 물을 거예요. 왜 계엄령 법마저도 어겼느냐. 여기까지 해서 올리도록